한 동수를 알고 있습니까? 다운, 수배, 다운, 출소! 부자 했죠! 17년의 사이였 행윤, 아데레에 붙어서 바람이나 좀 세우시죠 시발 새끼 가와뛰지 맞다 색깔이. 형님! 원래 주인의 형님 아닙니까? 얼마 전에 너가 부산 좀 건드리더라고 싸워가고. 기억도 없나? 차우야. 어서 주먹질하다. 마, 죽겠다. 그럼 네하고 같이 부산 좀 싸울래? 좀 구질구질하다. 그지? 너 아버님 생각이 와그리 자꾸 나겠노? 기히. 서로 자식들이야. 남자들과 함께 생기기 위해. 아버지 그들아. 소식을 만들었다. 딴 사람한테서는 몰라도 나 밑에서는 지자리 찾을거다. 어른 남자가 내 편 들어준기 그때가 처음입니다. 지금 네가 안아. 별거는 간단하다. 나중에 네가 안아. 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 네가 안아.